매일 집밥 먹는 집순이 집돌이 부부에게 이건 정말 올해 최고의 소비예요. 고기 구우면 두세 점 먹다 보니 다 식고 이런 그릴은 부피 크고 청소할 게 한무더기. 저는 이걸로 삼겹살, 소고기, 해산물도 굽고 꼬치구이, 심지어 이렇게 토스트도 만들어요. 코드 꽂고 불 켜면 끝. 화력이 좋아 빠르게 예열되고 5단계로 쉽게 불 조절도 가능하니 고깃집, 외식 부럽지 않아요. 구성품 중 하나인 다용도패는 고기 먹을 때 김치나 밥 볶아 먹고 계란 후라이, 감바스까지 1타 2피. 코팅력 좋아 달라붙는 것 하나 없이 치즈가 주르륵 흘러요. 기름 많은 고기 먹을 땐 버튼을 누르며 불판이 기울여져서 기름바지 통으로 기름도 깔끔한 클래식한 디자인의 구성품 몽땅 다 분리되니 세척 너무 쉽고 컴팩트한 사이즈라 보관까지 수월. 올 연말에는 식탁 위에 두고 언제든지 편하게 사용하세요.